އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަދި މިއަދު އަޅުގަނޑުމެން މި އުފާވެރި ޤައުމީ ދުވަހުގެ މުނާސަބަތުގަ ތިޔަބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ވަރަށް މުހިއްމު އިޙްސާސްތަކަކާ އެކީގަ. މި އުފާވެރި ދުވަހުގެ މުނާސަބަތުގަ ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ތިއްބެވި ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. އަޅުގަނޑުވެސް އެ ހެޔޮއެދުންތަކުގަ ބައިވެރިވުމުގެ އުފާ ލިބިގަންނަން. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ހަނދާން ކުރަނީ ވަރަށް އާދަޔާ ޚިލާފު ހަނދާންތަކެއް. މީގެ 46 އަހަރު ދުވަސް ކުރިން އަޅުގަނޑާ ހުސެން ޝިހާބާ އެކީގަ ޓީވީގަ އުޅެން ދިމާވި ދުވަސްވަރު އެހެންނޫންތޯ؟ އަޅުގަނޑުމެން ކުރަމުން ގެންދިޔަ މަސައްކަތެއް ޣާޒީ ބަންޑާރައިން ނުވަތަ ބޮޑުތަކުރުފާނު ފިލްމަކަށް ހެދޭތޯ ކުރި މަސައްކަތް. އެ މަސައްކަތުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ހުސެން ޝިހާބާ އަޅުގަނޑާ އެހެންނޫންތޯ އެކީގަ މަސައްކަތް ކުރަން ދިމާވި ވަރަށް ބޮޑަށް. އެހެންވީމަ އެ ހަނދާންތައް އާކޮށްލުން މިއަދު މިއޮތީ. މިއަދު އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން މި މަސައްކަތް ފެށުނު ހިސާބަށް އަޅުގަނޑުމެން ދާނަމު. ގޮސް ބަލާލަމާ ހިންގަވާ އެންމެ ފުރަތަމަ މި މަސައްކަތް ފަށަން ވެގެން އަޅުގަނޑުމެންނަށް މަސައްކަތް ފެށުނު ގޮތާ އެ ކަންކަން ހިނގާދިޔަ ގޮތް. އެހެންނޫންތޯ؟ އަޅުގަނޑުވެސް ވަރަށް ގިނަ ދުވަސްވެފަ މި ފެންނަނީ. ތަންކޮޅެއް ކުޅިކަމުން ދޯ؟ އުމަދު ކުޅިން. އަޅުގަނޑުމެން މި ފިލްމު ނަގަމުން ދިޔައިރު، އަޅުގަނޑުގެ ހިތުގަ އޭރުވެސް އުފެދުނު ސުވާލު ހުސެން ޝިހާބް ލިޔުއްވަމުން ގެންދެވި. ސީން މިހިސާބުން އަޅުގަނޑުމެންނަށް މި ފެށުނީ ބޮޑުތަކުރުފާނު ވާހަކައިގެ ކޮން ބައެއް ދެއްކުމުގެ މައިގަނޑު މަގުސަދެއް ގޮތުގަ؟ އަޅުގަނޑަށް ހީވަނީ ފުރަތަމަ އެންމެ މީގެ މާނަވީ ކަމަކީ މި ފެމިލީ އެއްކޮށް، އެހެންނޫންތޯ؟ އާއިލާ އެއްކޮށް އާއިލާގެ ހުރި ބަދަހިކަން ހުރި ބަދަހިކަމާ އަދި ބައްޕައެއް ކުރައްވާ ގަދަރާ އެ އެއްޗެއް އިވިވަޑައިނުގަތީ އެ ތަންކޮޅެއް ހުންނާނީ ދެއްތޯ؟ އެ ތަންކޮޅުގަ ހަގީގަތުގަ އެ ބޭފުޅުން އެއްވެސް އެއްޗެއް ވިދާޅުނުވިޔަސް އިވިވަޑައިނުގަތީއޭ ވިދާޅުވުމުން ދެން އެންމެންނަށް ވެސް އިނގޭ މި ގަބޫލުފުޅުކަން ބައްޕަ ވިދާޅުވީތީ ކުރާ ކަމެއްކަން. އެހެންނަމަވެސް އެ ބޭފުޅުންގެ ހިތްޕުޅުގަ ހަމަ އެއްވެސް އެއްކަލަ މާލޭގަ މި އޭރުގެ ވެރިކަމަކަށް އެއްވެސް އިޙްތިރާމެއް އެއްޗެއް އޮވެގެން ކުރައްވާ ކަމެއް ނޫން. އެ ގަބޫލު ކަމެއް ނޫން. އެހެން ނޫންތޯ؟ ދެން އަނެއްކާ މީގަ ޑަޔަލޮގް އަޅުގަނޑުމެން ޑަޔަލޮގް އަޅުގަނޑޭ އެރިޔަސް ވެސް ހަގީގަތުގަ އެއީ އެޑިޝަނަލް ބައި ޑަޔަލޮގްތައް އަޅުގަނޑުމެން ލިޔުނީ ދެއްތޯ؟ މުޅި ބޮޑުތަކުރުފާނު ވާހަކަ ހުސެން ޞަލާޙުއްދީން ލިޔުއްވާފަ އޮތީ މިގޮތަށް ސްކްރީން ޕްލޭ ހެން. އެހެންނޫންތޯ؟ މިޒަމާނުގެ ސްކްރީން ޕްލޭ ހުންނާނީ އެގޮތަށް. އެގޮތަށް މި ވާހަކަ. އަނެއްކާ އަޅުގަނޑުމެން މީގެ މި އެންމެ އަސްލު ނުގެއްލޭ ގޮތަށް ކޮންމެސް ވަރަކަށް މި ޞަލާޙުއްދީނު ލިޔުއްވާފަ އޮތްގޮތް ހުސެން ޝިހާބް ބައްލަވަމުން އަދި އަޅުގަނޑުމެން މި ބުރާރު މުޙައްމަދުފުޅު ކިޔާފަ އޮތްވެސް ކޮންމެސް ވަރަކަށް ބަލާލާ ޗެކްކުރަމުން ގެންދިޔަ. ދެން އަދި ޝޭޚް ޖަމީލް ވެސް ދެއްތޯ އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވަމުން ވަޑައިގަތީ އޭރުގެ ބަހުރުވަ ހުރި ގޮތާ އެ ހުރިހާ އެއްޗަކާ ބެހޭ ގޮތުން. ކެރެކްޓަރގެ ގޮތުގަ މި އަޅުގަނޑުމެންނަށް އޭރު ލިބުނު ބޭބޭފުޅުން ދެއްތޯ އެ މި ފިލްމަށް ވަރަށް ބޮޑު އިތުރު ފުރިހަމަކަމެއް ގެނެސްދިން ކަމެކޭ ދެއްތޯ؟ އަޅުގަނޑު ދަންނަވަން އިނގޭތޯ މީސްމީހުންގެ ސަބަބުން ނިކުތް، ފަހުން ނިކުތް އެކްޓަރުންތަކެއް އުޅޭ. ކުރީގަ މި މަސައްކަތަކީ، މި މަސައްކަތެއް ގޮތުގަ ބޭފުޅުން ކުރެއްވި ކަމެއް ނޫން. އެހެންނަމަވެސް، ހަގީގަތުގަ އެކްޓް ކުރުމަކީ އޭރު މާބޮޑު އިޙްތިރާމެއް މީހުންގެ ފަރާތުން ލިބޭ އެއްޗެއް ނޫން. އެހެންނަމަވެސް، މި އެ ވަގުތު މަގާމުގަ ތިއްބެވި އެ ބޭފުޅުން މަތިވެރި މަގާމްތަކެއްގަ ތިއްބެވި ދެއްތޯ؟ އެ ބޭފުޅުން މީގަ ބައިވެރިވެވަޑައިގަންނަވައިގެން އެކަން ކުރެއްވީމަ، ވީގޮތަކީ އަޅުގަނޑަށް ހީވަނީ އޭގެ ފަހުން ދެން ތަންކޮޅެއް އިތުރުވި، ސީޑީއެސްގެ ވެސް މަސައްކަތާ އެކީގަ ދެއްތޯ އެކްޓަރުން އިތުރުވެގެން ދިޔަ. ދެން ތި ވިދާޅުވާހެން އައްބާސް ވެސް ހުންނެވީ ސަރުކާރުގެ ވަރަށް އިސް މަގާމެއްގަ. އަނެއްކޮޅުން އާދަމް ޒާހިރު އޭރު ހުންނެވީ ހަމަ ސިފައިންގެ އޭގެ ވަރަށް އިސް މަގާމެއްގަ. އެހެންވީމަ، އެ ފެންވަރުން މިކަހަލަ ކަމެއްގަ ބައިވެރިވެވަޑައިގަތުން އާއްމުން ބަލާގަތީ މީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ބޮޑުތަކުރުފާނަށް އަޅުގަނޑުމެންގެ ހިތުގަ ދެވިފައި ގަދަރާ، އިޙްތިރާމާ، ލޯތްބާ އެ ހުރިހާ ކަމަކަށް އިތުރު ފުރިހަމަ ކަމެއް ގެނެސްދިން މީ. ރަނގަޅު ވާހަކަފުޅެއް އިނގޭތޯ. އަނެއްކާ އޭގެ ފަހުން އިތުރަށް އަޅުގަނޑުމެން ދެން މި ފިލްމުގެ އެކި ދިމަދިމާއިން ފެނިވަޑައިގަންނަވާނެ ސަރުކާރުގަ އޭރު ހަގީގަތުގަ ވަރަށް ބޮޑެތި މަސައްކަތްތަކުގަ އުޅުއްވާ ބޭފުޅުން ވެސް އެހެންނޫންތޯ؟ މިކަމަށް އިޙްތިރާމް، އިޖާބަ ދެއްވައިގެން، އިޙްތިރާމް ކުރައްވައިގެން ކުރެއްވި މަސައްކަތެއް. އާދެ، ޣާޒީ ބަންޑާރައިންގެ ފިލްމަކީ އަޅުގަނޑުގެ ހަޔާތުގައި ހަމަ ވަރަށް މުހިއްމު ކަމެކޭ އަޅުގަނޑު އެންމެ ފުރަތަމަ ދަންނަވާ ހިތް އޮތީ. އަނެއްކާ އޭގަ އަޅުގަނޑު އަދާކުރަން ޖެހުނު ރޯލަކީ ވެސް ހަމަ އެހާ މުހިއްމު ރޯލެއް. އެއީ ޙުސެން ޚަތީބު ތަކުރުފާނުގެ ބައި. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ބޮޑު ތަކުރުފާނާ ޙަސަން ތަކުރުފާނާ އެބޭފުޅުންގެ ބައްޕައެއްގެ ބައި އަޅުގަނޑަށް އަދާކުރަން ޖެހުނީ. ދެން އެ ބައި އަޅުގަނޑަށް ހަވާލު ވީ ކީއްވެގެން ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. ދެން ފަހަރެއްގަ އޭރުގައި އުޅުއްވި ބޭފުޅުން ތެރެއިން ވެސް އެންމެ ދުވަސްވީ މީހަކަށް ހުރީ އަޅުގަނޑު ކަމަށް ވެދާނެ. އެހެންވީމަ ކަންނޭނގެ އެހެންވީ. ކޮންމެއަކަސް އެ ބައި ހަވާލުވެގެން އެކަން ރަނގަޅަށް ކުރެވޭތޯ ބެލިއިރުގަ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދިޔައީ އެ ދުވަސްވަރު ރާއްޖޭގެ ހާލަތު ހުންނާނެ ގޮތް ހިތަށް ގެނެސްގެން އެކަހަލަ ވަގުތެއްގަ ބައްޕަޔަކު އޭނަގެ ދަރިންނަށް ނަސޭހަތް ދެއްވަން އެ ބޭނުން ކުރައްވާނެ ގޮތާ އެކަންތަކަށް ވަރަށް ބޮޑަށް ވިސްނި. ހާއްސަކޮށް ރާއްޖެ ޣައިރު ދީނަށް ބަދަލުވެގެން ދިޔަ ނުދީ، އިސްލާމް ދީން މަތީ ދެމެހެއްޓުމަށް މަސައްކަތް ކުރުމަށް ކުރެވޭނެ މަސައްކަތެއް ތިކުދިން ކުރާށޭ އެހެން ވިދާޅުވެފައި ވާހަކަ، އެ ދެއްކެވި ވާހަކަ އެއީ ހަމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު އޭރުވެސް ހަނދާން ހުންނަ އަދި މިހާރު ހަނދާން ހުންނަ ކަމެއް. އެއީ ހަގީގަތުގަ އެ ތިން ބޭފުޅުން ކުރެއްވި ޖިހާދުގެ ފެށުން އައިސް އޮތީ އަޅުގަނޑު ދަންނަވާނީ އެ ބޭފުޅުން ބައްޕަގެ ނަސޭހަތްޕުޅުގެ މައްޗަށޭ. އެހެންވީމަ އެ އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑަށް އަޅުގަނޑު ހިތުގެ އޭރުވެސް އޮތް އެއްޗެއް އަދި މިއަދުވެސް އަޅުގަނޑު ހިތުގަ އޮންނަ އެއްޗެއް އެއީ. ދެން އެ ބައި ކުޅުނުއިރު އަޅުގަނޑު ކުޑަކޮށް ޖެހިލުންވެސް ވީ. އެއީ ގަމީހެއް ނުލާ މި ބުޑަށިމަތީގަ ދެފައި ވަކިކޮށްލައިގެން ކާން އެބޭފުޅުންނާ އެކު އެތާ މަޑުކޮށްލައިގެން އިރުގަ އަޅުގަނޑަށް ހިތަކަށް ނުވެއްދޭ އެއީ އަޅުގަނޑު ކަމެއް އެ ޒަމާނުގަ ކަމެއް އަޅުގަނޑު މިއުޅެނީކީ. އެކަހަލަ ގޮތަކަށް އެކަން ދިޔައީ. އެހެންނަމަވެސް ފަހުން އެ ފިލްމު ފެނުނީމަ ވަރަށް އުފާވި. އެ އަޅުގަނޑަށް އެކަން ކުރެވުނީ އަޅުގަނޑު ހީކުރާހެން އޮތީ ހަމަ އެ ފިލްމު ބެއްލެވި ބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާނެ ފަދައިން އެ ބައި ހަމަ ވަރަށް ރަނގަޅަށް އަޅުގަނޑަށް ކުޅެވިފައި ކަމަށް އަޅުގަނޑު ޒަމީރު ގަބޫލު ކުރޭ. ދެން އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުގެ ޝުޢޫރެއް މިކަމު ދަންނަވަން ބޭނުމިއްޔާ، ބޭނުންފުޅިއްޔާ، އައްސަވަން ބޭނުންފުޅިއްޔާ، އަޅުގަނޑުގެ މިއަދުގެ ޝުޢޫރަކީ، މިއަދުގެ ވެސް ކޮންމެ ބައްޕަޔަކު ވެސް އެ ބައްޕައެއްގެ ދަރިންނަށް އެކަހަލަ ނަސޭހަތް ދޭން ވިސްނަވާށޭ. އެއީ އަޅުގަނޑު ދަންނަވަން އެއްޗަކީ. ދެންމެ ތިޔަ ފެނިވަޑައިގަތީ މި ފިލްމުގަ ބައިވެރިވެވަޑައިގެންނެވި ބޭފުޅަކު ދެއްވި ބަސްދީގަތުމެއް ނުވަތަ އިންޓަވިއު ކުޑަކޮށް ވިދާޅުވި ބަސްކޮޅެއް. އެ ވިދާޅުވި ބަސްކޮޅުން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ އެ ފިލްމު ކުޅުއްވުމުގަ އޭރު އެ ޒުވާނުގެ ހަނދާންތައް އެ ބޭފުޅެއްގެ ހިތްޕުޅުގަ މިހާރު ވެސް 40 އަހަރު، 6 އަހަރު ދުވަސް ފަހުން ވެސް އެ ހުރި މިންވަރު ވަރަށް ބޮޑަށް އިޙްސާސް ކުރެވޭ. އެހެންނޫންތޯ؟ އަނެއް މަންޒަރާ ދިމާއަށް އަޅެ އަޅުގަނޑުމެން ގޮސްލަމާތޯ ކިހިނެއްތޯ؟ ދެން އޮތް މަންޒަރުގެ ކަންތައް. އަޅުގަނޑަށް ތިޔަ އެއްޗެއްތަކެއް ނުދެއްވިޔަކަސް، އަތޮޅުގެ ހުރިހާ އަންހެނުންނަށް އަރާ ހުތުރެއް ފިލުވާލަން ކަނބާ ވިދާޅުވެއްޖެނަމަ ތިޔަ ކަންތައް ވާކޮށްފާނަން. އެންމެ ބޮޑުކަމަކަށް ވާނީ މަރުތާ. މިހާރު ދެންމެ އަޅުގަނޑުމެންނަށް މި ފެނުނު މަންޒަރު އެތަ؟ މިޒަމާނުގެ ކެމެރާމަނުން ނޫނީ ޓެކްނިކަލް ދާއިރާގަ އުޅުއްވާ ޓެކްނީޝަނުން އެބޭބޭފުޅުން ވިދާޅުވެ އެކަށީގެންވޭ މި ކަހަލަ މަންޒަރު ނެގުމުގަ އަދި މީކީ ނޫނޭ ގޮތަކީ. އެއީ ހަމަ ތެދުފުޅެއް. އެކަމަކު އޭރު ހުސެން ޝިހާބް މި މަންޒަރު ރާއްވާފަ މަންޒަރު ނަންގަވަމުން މި ކުރިއަށް ގެންދެވިއިރު، ޑައިރެކްޓް ކުރައްވަމުން ގެންދެވިއިރު، ތިން ދިމާއެއް މި ދައްކަވަނީ ދެއްތޯ؟ މި މިސާލަކަށް ގެއެއް ކައިރީގަ ނުވަތަ މި ފުޅަފެއް ކައިރީގަ. ފުޅަފެއް ކައިރީގަ ތިބިތަން. ކިހިނެއްތޯ މި މަންޒަރު އޭރު ރޭވުމުގެ ވިސްނުންފުޅު ގެންގުޅުއްވާ؟ ހަގީގަތުގަ އޭރު މި އީދު ދުވަސް ދެއްތޯ؟ އެ އީދު ދުވަހުގަ އީދު ހެދުން ލައިގެން މި ވަކި ކަމެއް ކުރަން ހުރިހާ އެންމެން އެންޖޯއި ކުރަން މިހާރު ބަހުރުވައިން ދަންނަވަންޏާ ނިކުމެ މި ތިބީ ދެއްތޯ؟ އެހެން ތިބިއިރު އަޅުގަނޑުމެން އެބަ ދައްކަން ޖެހޭ ހަމައެކަނި މި ބޭފުޅުން ނޫންކަން މިތާނގަ މި ތިއްބެވީވެސް. އަދި މި ހިތްވަރު ދެއްވަން މި ހުންނެވީ އޭރު، އޭގެ ކުރިން ހުންނެވި އަލިރަސްގެފާނުގެ އަނބިކަނބަލުން ކަމަށް. އަނބިކަނބަލުން. އެބޭފުޅާޔާ ދެން އެތިބި ބައްލަވާ މިހާރު ފެނިވަޑައިގަންނަވަނީ އެތިބި މީހުންތައް ދެއްތޯ؟ އެއީވެސް އީދު ކުޅިވަރުތަކުގަ ބައިވެރިވާ ބައެއް. އެހެންނަމަވެސް އިސްނަގައިގެން، އިސް ނަންގަވައިގެން މި އުޅުއްވަނީ ކުރީގެ ރަސްގެފާނުގެ އަނބިކަނބަލުން. އަދި އެރަށުގެ ކޮންމެވެސް ވެގެންވާ މީހުންގެ ދަރިން. އެހެން ނޫންތޯ؟ އެހެންވީމަ، އެ ހުރިހާ ކަމެއް ފެންނަ ގޮތަށް އަޅުގަނޑުމެން އެ ބަހާލައިގެން މިހާރު ވަކި ޝޮޓްތަކެއް، މާ ގިނަ ޝޮޓްތަކެއް ނަގާނެ. އެހެންނަސް އަޅުގަނޑުމެންނަކަށް އޭރަކު ދަހެއް ނޭނގޭ ވެފައި. އެ ހުރިހާ ކަމެއް ތި ވިދާޅުވި އަޅުގަނޑުމެން ހުރަޔަށް ގޮސް މި މަންޒަރު ނަގަމުން ދިޔައިރު، ފުރަތަމަ އަޅުގަނޑުމެންނަށް އޭރު ވިސްނިފަ އެއޮތީ އަތިރިމަތި ވެސް ފެންނާނެ ގޮތަކަށް ގޮނޑުދޮށް ވެސް ފެންނާނެ ގޮތަކަށް. ރަނގަޅު. އަދި ވާރުގެއިން ނުކުމެގެން އަންނަ ބަޔަކު މި މީހުންނާ އައިސް ގުޅޭނެ މަގަކީ ކޮބައިތޯ ބަލާ އެގޮތަށް އެހެންނޫން. އެހެން ބަލާގެން އަޅުގަނޑުމެންނަށް މި މަންޒަރު އޭރު ނެގިފަ މިއޮތީ. އެކަމަކު ވަރަށް ރީއްޗަށް ގުޅާލައިގެން ގެންދެވިފަ އެބަ ހުރި ނޫންތަ މީ މާބޮޑު އައިބުކަމެއް ނެތް ގޮތަކަށް ދެއްތޯ؟ ހަގީގަތުގަ ވެސް ދެން އަޅުގަނޑުމެން ނޭނގެ އެހެން ބުނަން ވާނީ ކަމެއް. އެހެންނަމަވެސް އޭރު ލިބިފަ ހުރި އެކްވިޕްމަންޓާ ދެއްތޯ، މިކަމުގެ އެއްފަހަރާ ތަޖުރިބާއާ، ތިން ދިމާއެއް ކޮށްލަން ވެސް އެއްކަލަ ކަޓް ސްވިޗް ބޭނުންކޮށްގެން މިހާރުގެ ބައެއް ވީޑިއޯތައް ނަގާހެން. އެހެންނެއް އޭރަކު ނެގޭކަށްނެއް. ހަމަ އެންމެ ކެމެރާއެއް ދިމާއަށް މޫވް ކޮށްގެން، ވީހާވެސް ޝޮޓް ދިގުކޮށް މި ދަނީ. އެހެން އެންމެ ޝޮޓެއް ނޫން އެއީ ދެއްތޯ. އެހެން ނަމަވެސް ސީންގެ ވަކި މަންޒަރުތަކެއް ވަކިކޮށްލާފަ އަނެއްހެން ކަޓް ކުރުމުގެ ކަންތައްތަކުގެ ތަންކޮޅެއް މަދުން އޭރުގެ ހަރަކާތްތައް. އަޅުގަނޑުމެން އޭރު ނުދަންނަ އެއްޗެއް ދެއްތޯ މި ރަނގަޅަށް ފިލްމު ހެދުމަކީ. އާދެ، އެއީ އޭރަކު އަޅުގަނޑުމެންނަކަށް ނޭނގެ. އަޅުގަނޑުމެންނަށް މިތަނުން ދެން ޖަޕާނު މީހުން ކޮންމެސް ވަރަކަށް އައިސް ބުނެލާފަ ހުރި ބައެއް ވާހަކަ ދެން ބައެއް ކަހަލަ ކަންތައްތައް ކޮށްލަން މީ އިނގޭނެ. ދެއްތޯ ވަރަށް އާއްމުކޮށް އިވޭ އަޑަކަށް އޭރު އޮންނަނީ ޒޫމް އިން ޒޫމް އައުޓް. އެހެން މި ގިނަ ފަހަރަށް މި ދެންނެވި ފަހުން އަޅުގަނޑުމެންގެ ތެރޭގަ އުފެދުނު ބަހެއް އަޅުގަނޑު ހަނދުމަފުޅުކޮށް އަރުވާނެ. އެއީ ގާނާގެންނޭ އަޅުގަނޑު އޭރު ނަގަނީ. އޭރު ކަޓްކޮށްގެންނޭ. ކަޓްކޮށްގެން. އެ ފިލްމްގަ އަޅުގަނޑު މި ކެމެރާމަން. ދެން އެ ހުރިހާ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކަންނޭނގެ އެކަން. ދެން އޭރަކީ މާ ބައިވަރު މައުލޫމާތުތަކެއް ލިބިގެން މަސައްކަތް ކުރި ޒަމާނަކަށް ނުވާތީވެ، އަޅުގަނޑުމެން މަސައްކަތް ކުރީ އަޅުގަނޑުމެން ވިސްނާގެން ރަނގަޅުވާނެހެން ހީވާހާ ގޮތްގޮތަށް. ދެން އޭގެ އިތުރުން ފިލްމު ބަލާ، އެ ފިލްމްތަކުގަ ހުންނަ ގޮތްގޮތަށް މަސައްކަތް ކުރެވޭތޯ ބެލީ. ދެން ކެމެރާގެ މަސައްކަތް އޭރުގަ އަދި ކުރިޔަސް ވެސް އޭންގަލްތަކާ، ޕޮޒިޝަންތަކާ އެއްޗިތައް ގާތްގަނޑަކަށް ހެން ހަމަ އަޅުގަނޑުގެ ލަފަޔާ އެއްކޮށް ޑައިރެކްޓަރު ގެންދަވަނީ ކުރިއަށް. އެހެންވީމަ، އެކަމުގަ ވެސް އަޅުގަނޑު ބައިވެރިވާން ޖެހުނު ކޮންމެސް ވަރަކަށް. އަޅުގަނޑުމެން އޭރުގަ މި އެ މަސައްކަތް ކުރިއިރުގަ ހުރިހާ އެންމެންނަކީ އާ މީހުން. ވަކި މީހެއް ނެތް ހަމަ. އެކްޓަރުންނާ މި ޓެކްނިކަލް ސްޓާފުންނާ ހުރިހާ އެންމެންނަކީ ހަމަ އަލަށް މިކަމުގެ ތެރެއަށް ވަން ބައެއް. ދެން އެހެންވީމަ މި ވަރަށް ބައިވަރު ޓެކްނިކަލް އިޝޫސް ހުންނާނެ ކަމަށް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. އެކަމަކު އަޅުގަނޑުމެން އޭރުގަ ވެސް ވަރަށް ބޮޑަށް ބެލިން އެކަކު އަނެކަކަށް ވާހަކަ ދައްކާއިރުގަ މި އަޅުގަނޑުމެން ބޭނުންކުރާ ބަހުރުވައިގަ ވެއްޖިއްޔާ ކޮންވަރސޭޝަން އެކްސިސް ދިމާކުރެވޭތޯ، ކޮންޓިނިއުޓީ ގެއްލުވާނުލާ ހިފެހެއްޓޭތޯ، މިކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެން އޭރުގަ ވެސް ވަރަށް ބޮޑަށް ވިސްނާގެން މަސައްކަތް ކުރިން. ދެން އެކަމަކު މި މާގިނަ ޝޮޓްތަކެއް ހަދާގެނެއް ނޫން އޭރުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަނީކީ. ތަންކޮޅެއް ވައިޑް އެންގަލް ލެންސެއްގަ މަސައްކަތް ކުރީ. އެއީ ބޮޑަށް އެންވަޔަރަންމަންޓް ވެސް އޭގެ ތެރޭގަ ދައްކަން ބޭނުންވާތީވެ އެއްކޮށް ހަމަ. ދެން ދަތިތަކަކަށް ހުރި ކަންތަކީ އަޅުގަނޑުމެން ގެންގުޅުނު ސާމާނު. މިހާރު ކުދިން ގެންގުޅޭ ކަހަލަ ސާމާނެއްގަ ނޫން އަޅުގަނޑުމެން މަސައްކަތް ކުރީކީ. އަޅުގަނޑުމެން ވަރަށް ބަރު އިކުއިޕްމަންޓްތަކެއް ގެންގުޅުނީ. ކެމެރާ ވެސް ތިބޭފުޅުން މި ޓީވީ ސްޓާފުންނަށް އެނގިވަޑައިގަންނަވާނެ މިހާރު މިތާނގަ އަދިވެސް އަޅުގަނޑަށް ހީވަނީ ޓީވީގެ ކެމެރާ އެބަ އިންހެން ގާތްގަނޑަކަށް 12 ވަރަކަށް ކިލޯ ހުރޭހެން އަޅުގަނޑަށް ހަނދާން ވަނީ އޭގަ. ދެން އެކަމަކު މި ކެމެރާ އަޅުގަނޑުމެން ކޮނޑުގަ ގެންގުޅެން ވަރަށް މި ނުގެންގުޅެވޭތޯ ބަލަން. އިނގޭތޯ އެ ވާގޮތަކީ ބަރުވީމަ އަޅުގަނޑުމެންނަށް ސްޓެޑީކޮށް ނުހިފެހެއްޓެނީ. މިހާރު ގެންގުޅޭ ކަހަލަ ޒަމާނީ ވަސީލަތްތަކެއް އޭރަކު ނުހުރޭ. އަޅުގަނޑުމެން ހަމަ ނޭވާއެއްލިޔަސް އެ ހެލޭނެ. އެހެންވީމަ ހަމަ ގާތްގަނޑަކަށް ހަމަ މުޅި ފިލްމްހެން ހަމަ އަޅުގަނޑުމެން ގެންގޮސް އޮންނާނީ ހަމަ ޓްރައިޕޮޑްގަ ބަހައްޓައިގެން. އެހެންވީމަ އެއަށްވެސް ވަގުތު ނަގާ ކޮންމެ ފަހަރަކު އެއްތަނުން އަނެއްތަނަށް މޫވް ކުރުމުގަޔާ އެކަހަލަ ކަންތައްތަކުގަ ސެޓިން ހެދުމާ އެކަހަލަ ކަންތައްތަކުގަ ހަމަ ވަރަށް ބައިވަރު ދަތިތަކާ އެއްކޮށް އޭރުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރީ. ދެން ދަންނަވަންޏާ، މާގިނަ ޓޭކްތަކެއް އެކަމަކު ނަގާކަށް ނުޖެހޭ އޭރަކު. އެ ވާގޮތަކީ އަޅުގަނޑުމެންގެ އެކްޓަރުންނަކީ ވަރަށް ކުޅަދާނަ ބޭފުޅުންތަކެއް. ގާތްގަނޑަކަށް އެވަގުތު ރާއްޖޭން ލިބޭނެ އެންމެ ރަނގަޅު ބޭފުޅުން އެ ބައިވެރިވެވަޑައިގެން ހުރީ. އެހެންވީމަ މި ޑައިރެކްޓަރު ބޭނުންވާ ގޮތް ވިދާޅުވީމަ ވަރަށް ފަސޭހައިން އެ ބޭފުޅުން ގެންދަވާ. ދެން އަނެއްކާ ހަމަ ބަހުން ބަހަށް ނޫނީ ސްކްރިޕްޓުގަ އޮންނަ އަކުރުން އަކުރަކަށް ނޫން ހާލަތާ އެއްގޮތަށް ސްކްރިޕްޓުސް ބަދަލު ކުރެވިގެން އަދި އެ ބޭފުޅުން ޑައިލޮގްތައް ބަދަލު ކުރެވިގެން ގެންގޮސް ހުރީ. އެހެންވީމަ އެ ބައިތަކުގެ އެހާ ބޮޑަކަށް އުނދަގުލެއް ނޫން. ދެން އެކަމަކު ޓެކްނިކަލީ ދަންނަވާނަމަ ދެން އަޅުގަނޑަށް ބޮޑަށް އެ ވާހަކަ ދެއްކޭނީވެސް. ޓެކްނިކަލީ ދަންނަވާނަމަ އަޅުގަނޑުމެން ވަރަށް ހާލުގަ އުޅުނީ. އެ ކުޑަމިނުން ޓްރެކް ކޮށެއް ނުލެވޭ. ކެމެރާ ލިފްޓް ކޮށެއް ނުލެވޭ ލައިވް ކޮށްނެއް. ހަމަ ސްޓިލް ޝޮޓްސް ގެންގުޅެން ޖެހެނީ. ދެން ފޯކަސްތައް މުޅިން މެނުއަލްކޮށް ކުރަން ޖެހެނީ. އޮޓޯ ފޯކަހެއް ނުހުރޭ ކެމެރާއަކު. ދެން ކެމެރާގެ ކޮލިޓީ ވެސް އަޅުގަނޑު ދަންނަވާނީ މިހާރަކު ބޭނުމެއް ނުކުރާނެ ކޮލިޓީގެ ކެމެރާއެއް ފިލްމެއް އެއްޗެއް ހަދާކަށް ވެސް އަދި ވީޑިއޯ ކްލިޕެއް ނަގާކަށް ވެސް. ވަރަށް ބޮޑަށް އޭގެ ކުލަތަކާ އެއްޗިހި ހުރީ ހަލާކުވެފަ. ދެން އޭގެ ދެން އެޑްޖަސްޓްމަންޓްތަކާ އެއްޗިހި ގޯސްވެފަ ހުރީ. އަޅުގަނޑުމެންގެ ޓެކްނީޝަންއަށް އެވަރު ނުކުރެވެނީ ކަންނޭނގެ އެހާ ފައިން. އެހެންވީމަ މިހާރު ޔޫޓިއުބުގަ އެބަ އިނގޭ ފިލްމް އަދިވެސް. އެ ބައްލަވާލީމަ އެނގިވަޑައިގަންނަވާނެ އޭގެ ހާލަތު ހުރި ވަރު. އެކަމަކު އޭރަށް ބަލާއިރުގަ ވަރަށް ރަނގަޅޭ އަޅުގަނޑު ދަންނަވާނީ. އަޅުގަނޑުމެންނަށް އެ ފިލްމު އެހެން ހެދުނީތީ މިއަދާ ހަމަޔަށް ޑްރާމާއެއްގެ ސިފައިގަ ނަމަވެސް އެ ފިލްމް އެ އޮތީ. އަދިވެސް އެކަން އެއްވެސް ބޭފުޅަކު ކުރައްވާކަށެއް ނޫޅުއްވާ އެ ވާހަކަ ދައްކަވަނީ. އެކަމަކު މިހާރު އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ބޭފުޅަކު އިސްނަންގަވައިގެން ވެއްޖެހެން އެ ފިލްމުގެ ކޮލިޓީ ރަނގަޅުވާނެ ގޮތަކަށް ޓެކްނިކަލް ކޮންމެސް، ދަންނަވަނީ މިހާރު ގެންގުޅޭ ސޮފްޓްވެއާތަކާ އެއްޗެހި ބޭނުންކޮށްގެން ނަމަވެސް އެ ކޮންމެސް ވަރަކަށް ރަނގަޅު ކުރެވޭތޯ ބައްލަވަން ވެއްޖެ ކަންނޭނގެ. ދެން ގާތްގަނޑަކަށް އަޅުގަނޑުމެން އޭރުގަ މަސައްކަތް ކުރި ގޮތް، ރަށްރަށަށް ގޮސް މަސައްކަތް ކުރާއިރުގަ އަޅުގަނޑުމެން ޓީމް ގޮސް ތިބެގެން ހަމަ އޭރު ގޮސް މަސައްކަތް ކުރީ. ނަގާފަ މާލެ އައިސް އަނެއްކާ އެހެން ދަނީކީއެއް ނޫން. އެހެންވީމަ ހުރިހާ އެންމެން އެއްކޮށް މަސައްކަތް ކުރީމަ ވާގޮތަކީ ޓީމް ވޯކެއްގެ ތެރޭގަ ކުރިއަށް ގެންދަން ފަސޭހަވި. ދެން އަދިވެސް އޭގެ ކެމެރާގަ، ދެން ފިލްމްގެ ކެމެރާގަ މަސައްކަތް ކުރަނީ އަޅުގަނޑު ފަޚުރުވެރިވަން. ޣާޒީ ބަންޑާރައިން ފިލްމަކީ ޓީވީ މޯލްޑިވްސުން އުފެއްދި ފުރަތަމަ ފިލްމު. އެ ފިލްމަކީ މިނިސްޓްރީ އޮފް ހޯމް އެފެއާޒްގެ އެދިވަޑައިގަތުމަކަށް އޭރު ތިއްބެވި އެކަމަށް އެކަށީގެންވާ ވަރަށް ކުޅަދާނަ ފަންނާނީ ބޭފުޅުންކޮޅެއް ނަންގަވައިގެން ކުޅުއްވި ފިލްމެއް. އެ ފިލްމު ނެގުމުގަ ފުރަތަމަ ބައިގަ އަޅުގަނޑު މާބޮޑު ދައުރެއް އަދާކޮށްފައެއް ނޯންނާނެ. އެހެންނަމަވެސް ދެވަނަ ބައިގަ އަޅުގަނޑު ޝޫޓިންތަކަށް ގޮސް، ބައެއް ރަށްރަށުގަ ވެސް ޝޫޓިން ކަންތައް ކުރިއަށް ގެންގޮސް އޮންނާނެ. އެގޮތުން އަޅުގަނޑު މި ހުރާގަ މި ނެގި ޝޫޓިންއެއްގަ މަސައްކަތްކޮށްފަ އޮންނާނެ. އެ ކަނބާއައިސާގެ ބައި ނެގިއިރު އަޅުގަނޑު އެތާނގަ އޯޑިއޯ ބައެއް ކަންކަން ހަމަޖެއްސުމަށް އެކަހަލަ ކަންކަމުގަ އުޅުނީ. ދެން އެ ފިލްމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ތާރީޚީ ގޮތުން މި ވަރަށް މުހިއްމު ފިލްމެއް. ހަމަ އެ ދުވަސްކޮޅު ހަމަ އެކަމަށް ބޭނުންފުޅުވެގެން ހަމަ ހުސެން ޝިހާބް ޑައިރެކްޓް ކުރައްވާފަ ފިލްމެއް އެއީ. ދެން އޭރުގަ އަޅުގަނޑުމެން ގެންގުޅުނު އިކުއިޕްމަންޓުގެ ގޮތުން ވަރަށް ބައިވަރު އިކުއިޕްމަންޓް ގެންދަން ޖެހޭ އެކަހަލަ ޝޫޓިންއަކަށް ދާއިރު. ދެން ލައިޓް ވެސް މި ވަރަށް އޭރު ގެންގުޅޭ ކެމެރާތަކަށް ވަރަށް ގިނަ ލައިޓް ބޭނުންވޭ ރަނގަޅަށް އޭގެ މަންޒަރު ފެންނަން. އެހެންވީމަ ދެން އަޅެ، ދެން އޮތް މަންޒަރަށް އަޅުގަނޑުމެން ޖެހިލަމާތޯ. އޭރުން ދެން މި މުޅިން ގުޅިގެން ނޫން ކަންނޭނގެ މި ގެންދެވެނީ. އެހެންނަމަވެސް މުހިއްމު ތަންތަން، މުހިއްމު މަންޒަރުތައް އަޅުގަނޑުމެންނަށް މި ގެނެސްދެވެނީ. އައްލޯ، މި މަންޒަރު ނަގަމުން ދިޔައިރު އަޅުގަނޑަށް މި ހުރެވުނީ ސީންގެ ތެރޭގަ. ހުސެން ޝިހާބް ހުންނެވި ކެމެރާމަންނާ އެކީގަ ޑައިރެކްޓް ކޮށްދެއްވާ. މި އަބްދުއްރަޝީދު މި އަދާކުރައްވާ ދަނޑޭހެލީގެ ރޯލް އަދާކުރުމުގަ އެ ކިހިނެއް މި ހުސެން ޝިހާބުގެ ޑައިރެކްޝަނާ އެއްގޮތަށްތޯ ވަނީ؟ ހަގީގަތުގަ އޭގެ ވަރަށް ބޮޑު ބައެއް އަބްދުއްރަޝީދު އަމިއްލަފުޅަށް ވިދާޅުވެ ދެއްވި. އެހެންނަމަވެސް، މީގެ އަސްލު ދަނޑަހެލުގެ ކެރެކްޓަރ އެންމެ ބޮޑަށް ދައްކާދޭ އެއް ސީން މި. އެއީ އެއްވެސް ކަމެއްގަ މިހެން މަޑުން ނުހުންނާނެ ކަމާ، ދަނޑަހެލަކީ އަބަދުވެސް ހަރަކާތެއްގެ ތެރޭގަ އުޅޭ މީހެއް ކަމާ. އަނެކާ، އެ ތިން ބޭންނަށް ކުރައްވާ އިޙްތިރާމްގެ ގޮތުން ކޮންމެހެން އެ ތިން ބޭންގެ އަރިހުގަ އުޅުއްވާކަށް ނުޖެހޭ. އެހެންނަމަވެސް އެބޭފުޅުންނަށް ވާނުވާ އަބަދުވެސް ބައްލަވަމުން މި ގެންދަވަނީ. ކަންކަން ހިނގާނު ހިނގާ ދެއްތޯ؟ އެކަންތަކަށް ދެން ހަގީގަތުގަ އޮޑިއެއްގަ ދަނޑަހެލުގެ ވެސް ބައި ދެއްތޯ؟ އަޅުގަނޑު ދަނޑަހެލު މި ކިޔަނީ. އޮޑީގެ ހުރިހާ އެކަހަލަ ކަންތައް ބަލަހައްޓަން ހުންނަ މީހެއް. ހުންނަ މީހެއް. ދެން މި ޗިޅިޔާ މި އަދާ ކުރައްވަނީ ވިޔަޒޯރުގެ ބައި ނޫންތޯ؟ އެހެންވީމަ މި ދަތުރުފުޅު މި ވަނީ ހަގީގަތުގަ ސިއްތިމާވާގެ އާލާސްކަންފުޅާ ގުޅިގެން އެ ވަޑައިގެންނެވި ދަތުރުފުޅަކަށް. މިހާރު އޭރު އަޅުގަނޑުމެން ދެން އަޅުގަނޑު ވެސް ހަމަ އޭގެ ތެރޭގަ ހިމެނިގެން ނާ އެކީ ކުރެވުނު ކަމެއް ކަމަށް ވިޔަސް އަޅުގަނޑު ހިތުން ބައްލަވާ ބޭފުޅުންވެސް ކޮންމެސް ވަރަކަށް މި ހެދުންތަކާ އެއްޗެހި ފަރުމާ ކުރެވިފަ މިހުރި ގޮތާ ވިސްނުން އަޅުގަނޑުމެންނަށް ގެންގުޅުނު ގޮތްވެސް. އެ އަޅުގަނޑަށް ހީވަނީ ހެދުމުގެ ކަންތަކުގަ ދެން ހަމަ އަޅުގަނޑުގެ އެއްވެސް އޭގެ މި ދެންނެވި ބައިވެރިވުމެއް އަނެއް ގޮތަކުން ނެތް، ފާޑު ކިޔާ ގޮތްގެން ހެދުމެއް. މީގެ ހުރިހާ އާޓް ވަރކް އެއީ އަދި ކޮސްޓިއުމްސް ކަމަށް ވިޔަސް، އެހެން ކަމެއް ވިޔަސް ވެސް ޗިޅިޔާބެ އިނގޭތޯ އޭގެ އަސްލު ތި ވިދާޅުވީ ރަނގަޅު ވާހަކަފުޅެއް. ތި ވިދާޅުވީ ރަނގަޅު ވާހަކަފުޅެއް. ޗިޅިޔާ ކުރައްސަވާ ދެއްވީމަ ފެހުމުގެ ކަންތައް މި ގެންދާ އަސްލު ދިމާވި މީހަކީ އަޅުގަނޑު. އަޅުގަނޑުމެން ގޭގަ އަޅުގަނޑު އަންހެނުން މި ފަހައިދިނުމުގެ ކަންތައްތައް ވެސް ކުރަމުން ގެންދިޔައީ. އެ ޗިޅިޔާޔާ އަޅުގަނޑުމެންނާ އޭރުވެސް އޮތީ ހުސެން ޝާހް ވިދާޅުވިހެން މި ގޯލްޑެން ޖުބްލީގެ ތެރެއިން ވެސް ވަރަށް ބޮޑު ގާތް ގުޅުމެއް އުފެދިފަ. އެހެންވީމަ އަނެއްކާ އޭގެ ތެރެއިން އަޅުގަނޑުމެން ގޭ މި ދެގެޔަކީ ވަރަށް ގާތް ދެގެޔަށް ވެސް ވެފަ އޮތީ. އެހެންވީމަ ޗިޅިޔާ ކުރައްސަވާ ދެއްވީމަ ހެދުމާ އެއްޗިހިތައް އަޅުގަނޑުމެން ގޭގަ އަޅުގަނޑު އަންހެނުން ފަހައިދީ އެ ހުރިހާ ކަމެއް ކުރީ. ޗިޅިޔާ މި ތުރުކުރައްވާ ހުރިހާ ދެން އޭގެ އިތުރުން ދެއްތޯ އެ ދުވަސްވަރު މިހެން މިހެންނޭ ދިވެހިން ހެދުން އަޅާ އުޅުނީ. އެ ވާހަކަތައް އަޅުގަނޑުމެން އޭރު އަޅުގަނޑު ހަނދާން ވަނީ ހަމަ ޖަމީލްބެ އަރިހުގަސް ދައްކައިގެން. އޭނާގެ ވެސް ބައެއް އިރުޝާދުގެ މުޅި ފިލްމުގެ ކޮންސަލްޓަންޓެއްގެ ގޮތުގަ ޝޭޚް ޖަމީލް އުޅުއްވި. އެހެންވީމަ، ދެން މި ދަތުރުފުޅަކީ ހަމަ ވިޔަޒޯރު ސިއްތިމާވާގެ އާލާސްކަންފުޅާ ބެހޭ ގޮތުން ހަމަ ކޮންމެސް ކަމެއް ކޮށްދެއްވަން އަޅުގަނޑަށް ހީވަނީ ކަބާ އައިސް އެދިވަޑައިގަންނަވައިގެން މި ބޭފުޅުންނާ ދިމާއަށް މި ވަޑައިގަތީ. ދެން ޗިޅިޔާގެ ރާގު މި ގެންގުޅެވޭ ގޮތް ދެއްތޯ އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ޕޯޗުގީޒް ބަސް ވެސް ބަލާލެވުނު ކަންނޭނގެ އެ ދުވަސްވަރު ދެއްތޯ؟ އަޅުގަނޑަށް ހީވަނީ ޚާއްޞަކޮށް ޗިޅިޔާ. ޕޯޗުގީޒް ބަހުން ކިހިނެއްތޯ ވާހަކަ ދައްކާނީ ނޫނީ ބޭރު މީހަކު ދިވެހި ބަހުން ވާހަކަ ދައްކާއިރު ހުންނާނީ ކޮންކަހަލަ ރާގުތަކެއްތޯ. މި އޭގެ އިނގޭތޯ ހަމަ ވަރަށް މިދެންނެވި ހަމައެކަނި އާޓިސްޓިކް ބައެއް ނޫން، ފަންނީ ބައެއްގެ ގޮތުގަ ޗިޅިޔާ އެ އަނެކަތި ނެންގެވި. ޗެލެންޖެއް ދެއްތޯ އޭރު ފުރަތަމަ އަޅުގަނޑުމެން ހަދާ ފިލްމު، ފުރަތަމަ ފަހަރަށް ބޭރު މީހެއްގެ ބައިކުޅެން ޖެހެނީ. އަނެއްކާ އެހާ މަތީ މަގާމެއް އެ އަސްލު ގައުމުން ފޮނުވިއިރު، އޭރުގެ ދެން ހުންނަ ސަފީރު ނޫނިޔާ އެކަހަލަ ކޮންމެސް އެއަށްވުރެވެސް ބޮޑު މަގާމެއް ކަންނޭނގެ ވިޔަޒޯރުގެ މަގާމަކީ ދެއްތޯ. އެއީ ގަވަރނަރ ކަންނޭނގެ ފަހަރެއްގަ. އެގޮތުން ވެސް އަޅުގަނޑު ކަންނޭނގެ އަޑުން ހީވަނީ އެހެން ވެދާނެ ގަވަރނަރ ދިވެހި ބަހަށް ގެނެވިފަ އޮތީ ކަމަށް ވެސް. ވަރަށް ދެން އަނެއްކަމަކީ މި ދަނޑަހެލު. ދަނޑަހެލުގެ ހަމައެކަނި މި ސީނެއްގެ ނޫން އިނގޭތޯ އެ ކެރެކްޓަރ އެ ހިއްޕެވި ގޮތަށް އަބްދުއްރަޝީދު އެ ކެރެކްޓަރ ހަމަ އެގޮތަށް ތްރޫ އައުޓް މީ އެއްބައި، ދެވަނަ ބަޔަށް. އެހެންނަމަވެސް އަޅުގަނޑު އަސްލުގަ ޚިޔާލުކޮށްފަ އޮތީ ހަމަ އެއް ފިލްމެއްގެ ގޮތުގަ ނިންމަން ދެއްތޯ އަޅުގަނޑުމެން ގާތުގަ ހުރި އިކްވިޕްމަންޓާ. އެހެން ބޭފުޅުން މި ބެއްލެވި، މި ކުޅުއްވި ބޭފުޅުކޮޅެއް މި ވިދާޅުވާ އެއްޗެއް އަޑު އަހާލަމާތޯ. އަޑު އަހާލާފަ. އޭރު އަޅުގަނޑު ޓީވީގެ ހާލަތު އަޅުގަނޑަށް އެނގޭ. ގާތްގަނޑަކަށް ރޭގަނޑު 7ކުން 9ކަށް ކަންނޭނގެ ޕްރޮގްރާމް އޮންނަނީ. ވަރަށް އެހެން ކަހަލަ ގޮތަކަށް މި ޕްރޮގްރާމްތައް މި އޮންނަނީ. އަޅުގަނޑުމެންނަކަށް ކިޔަވާދޭނެ އެއްޗެއް ނުހުރޭ. ދެން އަޅުގަނޑުމެން މިތާނގެ އޭރު މިތާނގެ އިމާރާތް ހުންނަ ގޮތުން ރޭގަނޑު މިތާނގެ މިދެންނެވި ދިޔަވަރު ބޮޑުވާއިރު މިތާނގެ ފެންވެސް ބޮޑުވާނެ. އެހެންނަމަވެސް މިތާ ކުޑަކުޑަ ސްޓޭޖެއް ހަދާފަ ބޭރުގަ އަޅުގަނޑުމެން ތާރަ ޖަހާ މީހުންނާ އަނެއްކަމެއް ކުރާ މީހުންނާ ގެނެސްގެން މިއުޒިކް ކުޅުވާ އެކަންތައްތައް ވެސް އަޅުގަނޑުމެން ކުރުވިން. އެގޮތަށް އަޅުގަނޑުމެން ވެސް ޕްރޮގްރާމްތައް ހަދާ، ޕްރޮގްރާމްތައް ގެނެސްދޭ އެކަހަލަ ކަންތައްތައް ކުރުމުގެ ވިސްނުން ގެނެސްގެން އަޅުގަނޑުމެން ބޮޑުތަކުރުފާނުގެ ވާހަކަ މި ފަޟީލަތުއްޝޭޚް ޞަލާޙުއްދީން ލިޔުއްވާފައި ގޮތާ، ބުރާރު އަޙްމަދުފުޅު ލިޔުއްވާފައި ގޮތާ، އެ ބަލައިގެން އަޅުގަނޑުމެން ގަސްތު ކުރީ، ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ތިއްބެވި ސީނިއާ ބޭފުޅުންކޮޅެއް ހަމަ ބޮޑުތަކުރުފާނު ވާހަކަ ވެސް ތަމްސީލެއް ގޮތުގަ ހަމަ ކުޅެން. ދެން އޭގެ އެ ބޭފުޅުން ޚިޔާރު ކުރެއްވީ އަޅުގަނޑު ދަނޑަހެލީ ގޮތުގަ ބަހައްޓަވަން. ދެން އަޅުގަނޑު އެކަން ގަބޫލުކޮށް އަޅުގަނޑު އެ މަސައްކަތް ކުރީ. ދެން އަޅުގަނޑަށް ދެން ކުރެވުނުހާ ރަނގަޅަކަށް ދެން އެބޭފުޅުން ގަބޫލުފުޅު ކުރެއްވި ވަރަށް ރަނގަޅަށް އެގޮތް. ދެން ދަނޑަހެލިގެ ބާ އަދާކުރުމުގަ ދަނޑަހެލަކަށް ފުރަތަމަ ވީއިރު އެބޭފުޅުން ދަނޑަހެލުގެ ގޮތުގަ ނެންގެވި ގޮތް ވެސް އެއޮތީ ތާރީހުގަ ފެންނަން. ވަރަށް ނިކަމެތި ހާލެއްގަ، ކަސްތަޅާ ފުރިފައި ކުއްޖަކު ނަންގަވައިގެން، ގެންނަވައިގެން އެބޭފުޅުން އެ މަސައްކަތްޕުޅު ކުރެއްވީ. އެބޭފުޅުންގެ އިލްމާ، ހުނަރާ އެއްޗެހީގެ ތެރެއަކުންނެއް ނޫން އެ ކުއްޖާ ހޯއްދެވީކީއެއް. ދެން އެ ކުއްޖާ ގެންނަވައިގެން ގެންގުޅުއްވިއިރު އެ ކުއްޖާއަށް މި ހަވާލު ކުރެއްވި މަސައްކަތްޕުޅަކީ، ދަތުރުފުޅު ކުރެއްވުމުގަ ކަންތައްތަކު ރޭވުމުގެ މަސައްކަތާ އެކަހަލަ ކަންތައްތަކުގެ ތެރޭގަ އިސްކޮށް އުޅުމުގެ މަސައްކަތް. އެހެންވީމާ، އެ ކުއްޖާ އެބަ ޖެހޭ ކަންތައްތަކުގެ ތެރޭގަ އުޅެން. ދެން އެހެންވީމާ، ތަންތަނަށް ފުރާވަޑައިގަންނަވާއިރު، ދަތުރުފުޅު ހަމަޖެއްސުމާ އެކަހަލަ ކަންތައްތަކުގެ ތެރޭގަ މީނަ މި އުޅުނީ. އެހެންވީމާ، އެ ހަރަކާތްތަކުގެ ތެރޭގަ އުޅޭއިރު، އޭނައަށް ކުރެވުނު މަސައްކަތެއް އޭނަ ކުރަމުން ދިޔައީ. ދެން އޭރު އެއްރެއެއްގަ މި ވިދާޅުވެފަ ވަޑައިގެންފަ އޮންނަނީ، ހަސަން ތަކުރުފާނު ވިދާޅުވެފަ މި އޮންނަނީ، މިރޭ ނިދަންވާނީ އެއްލޮލުންނޭ. މިރޭ ނިދަންވާނީ އެއްލޮލުންނޭ. އެ ވިދާޅުވަނީ، އޭގެ މާނަޔަކީ، މި ތަނުގެ އޭރުގެ ނުތިބޭނެ، މި އަނެއް ބަލަހައްޓާނެ މީހުންނެއް. އެހެންވީމާ، ތަނުގެ ހާލަތު ބެލެހެއްޓޭ ފަދަ ގޮތަކަށް އޮވެގެން އެންނޭ ނިދަންވާނީ. އެހެންވީމަ، ނިދީ ކަންތައް ވެސް އޭރު އޮތް ގޮތަކީ އެއީ. ތަނުގެ ހާލަތު ބެލެހެއްޓުމުގެ ކަންތައް އޮންނަ ގޮތަކީ އެއީ. އެހެންވީމާ، ދަނޑަހެލު އުޅުނީ އެފަދަ ގޮތަކަށް އަބަދުވެސް ހަރަކާތްތެރިވެ މުޅި ތަނުގަ އެ އުޅުނީ. އެހެންވީމަ، ހަގީގަތުގަ އޭގެ ސަބަބުން މި ވީގޮތަކީ، ދިވެހި ރައްޔިތުންގެ ހިތުގައިވެސް އެންމެ ބޮޑު ޝުޢޫރެއް އުފެދިގެން ދިޔައީ ދަނޑަހެލާ މެދުގަ. ވާހަކަޔަކީ ބޮޑުތަކުރުފާނުގެ ވާހަކަ ނިމިގެން ގޮސް މިހާ ހިސާބަށް އައިއިރުވެސް ދަނޑަހެލު އެންމެން ވެސް ދަނޭ. އެއީ ދަނޑަހެލުގެ ހަރަކާތްތައް ހުރި ގޮތުން، ހަރަކާތްތައް ބަހައްޓަން ޖެހުނު ގޮތުން. އެއީ ދަނޑަހެލު އެ ހުރިހާ ކަމެއްގެ ތެރޭގަ އުޅުމުގެ ތެރޭގަ ވާހަކަ ދެއްކުމާ، ހަރަކާތްތައް ބެހެއްޓި ގޮތާ، އެ ހުރިހާ ކަމެއްގެ ތެރޭގަ، މިސާލަކަށް، ސިއްތި މާވާ އެއްޗެއް ވިދާޅުވިޔަސް، ނޫނީވިއްޔާ އެހެން ބޭފުޅަކު އެއްޗެއް ވިދާޅުވިޔަސް، އެއަށް އެ ޖަވާބު ދޭ ގޮތާ އެ ކަންތައްތައް ހުރި ގޮތުން، އެ ކަންތައްތަކުގެ ތެރޭގަ އޭނަގެ އެ ވިސްނުމާ، ފިކުރާ، ހަރަކާތާ މި ކަންތައްތައް ހުރި ގޮތުން ހުރިހާ ބޭފުޅުންނަށް ވެސް އެކަން ޤަބޫލު ކުރެވިގެން ދިޔައީ، ކުރެވިގެން ދިޔައީ. އެހެންވީމަ، ބޮޑުތަކުރުފާނު ވާހަކައިގަ ދަނޑަހެލު މިހާތަނަށް ފެނިގެން އެ ދިޔައީ. ނުދައްކާ ވާހަކަ މިސާލަކަށް. އެ ނުދައްކާ ވާހަކަޔަކީ، ބޮޑުތަކުރުފާނުގެ ކައިވެނިފުޅުގެ ވާހަކަ، ސިއްތި މާވާ ވިދާޅުވެފަ އޮތީ އެހެންނޫންތޯ؟ ސިއްތި މާވާ ބޮޑުތަކުރުފާނުގެ ކައިވެނިފުޅުގެ ވާހަކަ ދައްކަވާފަ އޮތީ، އެ އޮތީ ނުދައްކާ ވާހަކަ ވެފަ. އޮއްވަ ވީގޮތަކީ އެހެން ރެއެއްގަ މި އެ ވާހަކަފުޅު އަނެއްކާ ވިދާޅުވި. ވިދާޅުވީމަ މި ދަންނަވަނީ ބޮޑުތަކުރުފާނު، ކޯޗިތަ ތީ ނުދައްކާ ވާހަކައެކޭ. އެހެންވީމަ އަޅުގަނޑު ވިދާޅުވީމަސް ދަންނަވަނީ ނުދައްކާ ވާހަކައެކޭ ތީ. އެހެންވީމަ އެކަހަލަ ކަންތައްތައް މި ހުންނަނީ. އެހެންވީމަ މިކަހަލަ މިދެންނެވި އެ ބައްލަވައިގެން ނޫނީވިއްޔާ އެކަން އިހްސާސް ކުރަން ނޭނގޭ ކަހަލަ ކަންތައްތައް އެ ފިލްމުގެ ތެރެއިން ފެންނާނެ. ވަރަށް އާދަޔާ ޚިލާފް ފިލްމެއް އިނގޭތޯ ބޮޑުތަކުރުފާނު ވާހަކައިގެ ފިލްމަކީ. ދެންމެ މި ޢަބްދުއްރަޝީދު ޙުސައިނުގެ ކުޑަކުޑަ ވާހަކަ ބަސްކޮޅެއް އަޅުގަނޑުމެންނަށް މި އިވުނީ ދެއްތޯ؟ ދެން ކިހިނެއްތޯ ޢަބްދުއްރަޝީދު އެ ކެރެކްޓަރ އަމިއްލަފުޅަށްތޯ ނަންގަވާފަ؟ ޢަބްދުއްރަޝީދު، އަނެއް، އެ އަޅުގަނޑުމެން ގެންގުޅުނު ސްކްރީން ޕްލޭ، އަޅުގަނޑު ދަންނަވާނީ ހަމަ ކާފަ ލިޔުއްވާފައި ސްކްރީން ޕްލޭ. އެއަށް ވަރަށް ބޮޑަށް ވިސްނެވިހެން އަޅުގަނޑަށް ހީވަނީ އޭގެ ބޭނުން ކުރައްވާފަ ހުރި ބަސްތަކާ، ދަނޑަހެލުގެ ބަސްމަގު ހުންނަ ވަކި ގޮތަކާ. އެހެންނޫންތޯ؟ މީގެ ފަހު ބައިތައް ބެއްލެވީމަ އެނގިވަޑައިގަންނަވާނެ. ހަމަ އަބަދުވެސް އެއްގޮތަކަށް ގެންގުޅުއްވާފަ ހުންނާނީ އެ ބަސްމަގު. އަނެއްބަޔަށް ޖެހިލަމާތޯ؟ އޭރު އެނގިދާނެ. ދެން އޮންނާނީ މި ފިލްމުގެ، އަޅުގަނޑުމެންނަށް މި ލިބުނު ވަގުތުކޮޅު އެހާ ދިގުނުވުމާ އެކީގަ އަޅުގަނޑުމެންނަށް ހަތަރު މަންޒަރެއް ކަންނޭނގެ މި ދެއްތޯ؟ ބައްލަވާލައްވަން ބޭފުޅުން މި އެރުވެނީ. އަހަންނަށް ހީވަނީ އެންމެ ފަހުން އާޚިރުގަ އަހަރެން މި އުޅޭ ކާފަރުންގެ އަތުން ޝަހީދުވާނީ. އެމީހުންގެ ދުއްތުރާތައް ވެސް ރާއްޖޭގަ މިހާރު މިދަނީ މާ ބޮޑުވަމުން މީ. މަސާހިބާ. އެމީހުންގެ ވިޔާނުދާކަމާ. އާދެ، މި ފިލްމުގެ މި މަންޒަރު މި ގުޅެނީ ތަންކޮޅެއް ކުރީގަ އޮންނާނެ ހަމަ މީގެ ބައެއް ދެއްތޯ މި ސިއްތިމާވާގެ ވާހަކަ ދަންނަވާދޭށޭ މުޙައްމަދު ތަކުރުފާނު ވިދާޅުވެފަ. ދެން ދަނޑަހެލު ވެސް ދެންނެވީ އޭރު ދެއްވި ޖަވާބަށް ރައްދެއް ދެއްތޯ މި އަންނަނީ. ހަގީގަތުގަ މިހާރު މިއޮތީ ނުދައްކާ ވާހަކަ ދެއްކި ވާހަކައެއް ކަމަށް ހައްދަވަން ބޭނުންފުޅުވެފަ ކަނބާ އައިސް ދެއްތޯ؟ އެހެންނަމަވެސް، ހަގީގަތުގަ އެންމެ ފުރަތަމަ އެކަން މުހައްމަދު ތަކުރުފާނުގެ ފަރާތްޕުޅުން ހުށަހެޅުއްވީމަ، އޭރު ގޮސް ނިމުނީ އެއީ ނުދައްކާ ވާހަކައެއް ކަމަށް ހަދަން. އެހެންނަމަވެސް، މިއިން އިނގޭ ދެއްތޯ، މި ފިލްމުގެ އެހެން ބައިތަކަށް ބައްލަވަމުން ހިސާބަށް ވަޑައިގެންނެވީމަ އިނގިވަޑައިގަންނަވާނެ މި ބޭފުޅުންގެ ހިތްޕުޅުގަވެސް އެއްކަލަ ތިން ތަކުރުންނަށް އޮތް ގަދަރު ބޮޑުވަމުން އައި ގޮތާ، ކުރިން އެ ބޭފުޅުންނަކީ އެއްކަލަ ބުނާހެން އިނގޭތޯ ހަމަ ބީރައްޓެހި ގަބުޅި ކަތީބުންނަށް ވެފަ އޮތީ. އެހެންވީމަ އެއީ ހަމައެކަނި މި ސީނުން މި ދައްކަނީ ހަމައެކަނި އެކަމެއް ނޫން ދެއްތޯ. އެބޭފުޅުންގެ ޗޭންޖް އޮފް މައިންޑް ނޫނިއްޔާ އެބޭފުޅުންގެ ސިކުނޑިފުޅު، ވިސްނުންފުޅު ތަފާތު ގެންދިޔަ ގޮތް. އަނެއް ތިން ބޭފުޅުން ކުރައްވަމުން ގެންދެވި މަސައްކަތްތަކާ އަދި އޭރު މި ވިޔަފާރީގެ ކަންތަކުގަ ވެސް ފުރުވާލައްވަނީ އެ ބޭފުޅުން ދެއްތޯ. އެހެންވީމަ އެ ހުރިހާ ކަމަކާ ގުޅިގެން މި ބޭފުޅުންނަށް އާ ބަދަލު ތި ވިދާޅުވާހެން އޮޅުދޫ ދަތުރުފުޅުތަކުގަ ވެސް މި ހަމަ ވިޔަޒޯރުގެ އެދިވަޑައިގަތުމަކަށް ކަނބާ އައިސާގެ ދުހާފުޅާ ވެސް އެކީގަ ހަމަ މި ބޭފުޅުންތައް ގެންދެވީ މުހައްމަދު ތަކުރުފާނުތައް ދެއްތޯ. ދެން އަނެއްކާ މި ހިސާބަށް އައިއިރު ރާއްޖޭގެ މާހައުލު އަނދިރި އަނދިރިން އަނިޔާވެރިކަމުގެ އެ ދަންތުރަ އެކަން ވެސް ބޮޑުވަމުން ގޮސް ދިވެހިންނަށް ދެން ނޫޅެވޭ ހިސާބަށް ދީނަށް އޭގެ ނުރަނގަޅު އަސަރުތައް ފޯރަމުން ދާން ފެށުމާ އެކީގަ މި ބޭފުޅުންގެ ވިސްނުންފުޅު ވެސް ހަމަ އެއާ އެކީގަ ބަދަލުވުމުން. އަޅުގަނޑު އަނެއްކާ އެހެން ތަންކޮޅެއް ވެސް ހަނދާންވޭ ދެއްތޯ މީގަ. އެއީ އަލި ރަސްގެފާނު ޝަހީދުވަޑައިގެންނެވި ރޭ. އެރޭ އެކަމަށް ހަނގުރާމައެއް ނުކޮށް ވަޑައިގަންނަވަން ވަސިއްޔަތެއް ވެސް ކުރެއްވިތާ. އެ ވަސިއްޔަތާ ވެސް ބަލައިގަންނަވާފަ ދެއްތޯ ކަނބާ އައިސާ އިންނެވީ. އެހެންވީމަ. އެހެންވީމަ. ދެން އަބްދުއްރަޝީދު މީގަ ދަނޑިހެލިގެ ރޯލް އަދާކުރަމުން ގެންދަވާއިރު، މީގަ ކަނބާ އައިސާ އިސްވެ އެ ވާހަކަފުޅު ވިދާޅުވީމަވެސް، ނުދައްކާ ވާހަކައެއްކަން ހެއްދެވީތާ މީ. އެހެންނަމަވެސް ދެން ފަހުން، އެހެން ފިލްމް ބެއްލެވި ބޭފުޅުން ވިދާޅުވާ. އަދި އެއްތަންކޮޅު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. އިނގޭތޯ އެއީ ވިދާޅުވީމެއް ނޫންތޯ، ފިލްމްގެ ޑިރެކްޓަރަކީ އަޅުގަނޑޭ. އެހެންނަމަވެސް އެ ހަގީގަތު މި ސީން ވެސް މީ ތިބޭފުޅާގެ ޑިރެކްޝަންގެ ދަށުން ނެގުނު ސީނެއް. އިނގޭތޯ؟ މީ ދެވަނަ ބައިގަ އެ އަޅުގަނޑު ހަނދާން ވަނީ. އެހެންވީމަ މި އަނެއްހެން އިނގޭތޯ ވަރަށް ބޮޑު ބައެއް އަޅުގަނޑުމެންގެ ޓީމް ވޯކެއް ޓީމް ވޯކެއް ގޮތުގަ އޭރު އެދިޔައީ ދެއްތޯ. އަދި އަޅުގަނޑު ކުރިޔަސް އަދި ހުސެން ޝިހާބް ކުރެއްވިޔަސް އަޅުގަނޑުމެން މަޝްވަރާ ކޮށްގެން ކިހިނެއްތޯ ޝޮޓް މި ނެގިޔާ ރީތިވާނީ މި ގޮތްގޮތަށް ވިސްނުން ބަހައްޓައިގެން ދެއްތޯ މަޝްވަރާ ކުރެވިގެން ދިޔައީ. އަނެއްކާ ލޮކޭޝަންތައް އަޅުގަނޑުމެން ހޮވީ ވެސް ވަރަށް އެހެން މަސައްކަތު އެގޮތަށް ވިސްނުން ބަހައްޓާ. އެ ޒަމާނާ ގުޅުވޭ ކަހަލަ ތަންތަން ވަރަށް މަދު. ވަރަށް މަދު. މިސާލަކަށް ކާނޭޝަން މާގޭގެ ފުރަތަމަ އެ ފެނިވަޑައިގަންނަވަނީ. އެ ފެނިވަޑައިގަންނަވަނީ ކާނޭޝަން މާގެ. މީ ހުރާގަ ހުރި ގެ. މީ ހުރާގަ ހުރި ގެ. މިހެން ހުރި ގޭގެ ވަރަށް މަދު އޭރު. މިގޮތަށް އެތެރޭގެ އެތެރޭގެ އުނދޯލި އުނދޯލި އެލުވާ ހޮޅިމަތި މިހެން އިށީނދެވޭ ގޮތަކަށް ހުރުން ކަހަލަ. އެކަހަލަ ކަންތައްތައް އެ ދުވަސްވަރު ހަމަ އެއްގޮތް ހެން. ދެން އެބޭފުޅުން ހުރާގެ އޭރު ތިބޭ ބޭފުޅުން ވިދާޅުވޭ، މި ދޮންބަންޑާރައިންގެ ދުވަސްވަރު ހުރި ގެއެކޭ މި ގެޔަކީ. ދެން އެހެންވީމަ ވަރަށް މުހައްމަދު ތަކުރުފާނުގެ މަންޒަރެއް ނަގަން ވެސް ވަރަށް އައުލާކަން ބޮޑުތާ ދެއްތޯ. ދެން އަނެއްހެން މި ދެންނެވީ އޭރުގެ މާގިނަ ފޮޓޯއެއް އެކަހަލަ އެއްޗިއްސެއް އަޅުގަނޑުމެންނަކަށް ލިބިފައެއް ނެތް. ދެން ދުނިޔޭގަ ވެސް ފޮޓޯ ނަގަން ފެށީ ނޭނގެ މީގެ ފަހުން ނޫން ކަމަށް ވެސް. އެހެންވީމަ ހަގީގަތުގަ މީ ދެން އަޅުގަނޑުމެންގެ ޚިޔާލުގަ އޭރުގެ ކަންތައް ހުންނާނެ ގޮތް ގެނެސްގެން ޖަމީލްބެ ވެސް އެ ވާހަކަތައް ވިދާޅުވެ ދެއްވައިގެން. ޖަމީލްގެ އިރްޝާދާ އަނެއްކާ ޞަލާޙުއްދީން ލިޔުއްވާފައި ލިޔުއްވުމާ މި ހުރިހާ ކަމެއް. މި ޣާޒީ ބަންޑާރައިން ވާހަކައިގަ އަޅުގަނޑުގެ ރޯލަކީ ކަނބާ އައިސަ. ދެން ކަނބާ އައިސަޔަކަށް އަޅުގަނޑު ވާން ޖެހުނީ ކީއްވެގެން ކަމެއް ނޭނގެ. ދެން ދިވެހިރާއްޖޭގެ އަޑުން އޭރުގަ އަނެއް މީހުން ނެގިއިރުގަ އަޅުގަނޑު ހީވަނީ ބޮޑަށް އެ ބެލީ މީހާގެ ހަށިގަނޑުގެ ބައްޓަމާ އެއްޗިހި ހުންނަ ގޮތަށް ކަންނޭނގެ ބަލާފަހެން ހީވަނީ އަނެއް ކަނބާ އައިސާގެ ބައި އަޅުގަނޑަށް ދެއްވީ. ދެން އޭގަ އަޅުގަނޑުމެންނަށް އޭރުގަ މަސައްކަތް ކުރަން ޖެހުނު ގޮތުން ވާގޮތަކީ، އަޅުގަނޑުމެން އަތުގަ އޭރަކު ނުހުރޭ މިހާރު މި ހުންނަ ކަހަލަ ޑަބިންނާ އެކަހަލަ އެއްޗިއްސެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ވިސްނާގެން ކުރަން ޖެހޭ ކަމެއް އެއީ ހަމަ ސްކްރިޕްޓް ޖެހޭނީ ހިތުދަސް ކުރަން. ހިތުދަސް ކޮށްގެން ވާހަކަ ދައްކަން ޖެހޭނީ. ދެން އަޅުގަނޑަށް އެންމެ ގިނައިން ވާހަކަ ދައްކަން ޖެހެނީ ދަންޑެހެލާ. ދެން ދަންޑެހެލާ އެހެން ވާހަކަ ދައްކާއިރުގަ އެކި އެކި ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ކުޑަކޮށް ދެބަސްވާން ޖެހޭ ތަންތަން ވެސް އާދޭ. ދެން ދަންޑެހެލަކީ އޭނަ ހުރި ގޮތެއްގަ ހުންނަ މީހެއް. އެހެންވީމަ ކުޑަކޮށް އެއްކަލަ ނުދައްކާ ވާހަކައިގެ ތެރެއަށް ވެސް ވަދެގެން ދާން ޖެހޭ. ދެން އެ މަސައްކަތަކީ ބަޔަކު ކޮށްފަ އެ ވަރަށް މުހިއްމު، ވަރަށް އަގުހުރި މަސައްކަތެއް. ދެން އޭގެ އެންމެ ބޮޑު އެއްބައެއް އަދާކުރެއްވީ އަލްފާޟިލް ހުސެން ޝިހާބް. ދެން އަޅުގަނޑުމެން ތެރޭގަ އޭރުގަ އެ މަސައްކަތް ކުރެއްވި ބޭފުޅުން ތެރޭގަ ދެން މިހާރު މުހައްމަދު ތަކުރުފާނަކަށް ހުންނެވީ އާދަމް ޒާހިރު. ދެން އާދަމް ޒާހިރުމެން އަޅުގަނޑުމެންނާއެކީގަ ބޮޑުތަކުރުފާނު ވާހަކަ ކުޅުއްވަނިކޮށް އެ ބޭފުޅުންގެ އެ މަގާމްތައް ލިބިވަޑައިގަތީ. އަދި އަބްދުއްރަޝީދު ހުސޭނު ވެސް އަޅުގަނޑުމެން ކާރީގަ ހުންނަވަނިކޮށް އެ މަގާމްތައް ލިބިވަޑައިގަތީ. އެކަމު އެ ބޭފުޅުންގެ އެ ހުރިހާ ވަގުތުތަކާ އެއްކޮށް ވެސް އަޅުގަނޑުމެންނާއެކީގަ ރަށްރަށަށް ވަޑައިގެން ހަމަ އެ ހުރިހާ އަނެއް މަންޒަރުތަކެއް ނަގާ އެކަމުގެ އެހީތެރިވެ ދެއްވި. ދެން އަޅުގަނޑު ހަމަ ދަންނަވާލާ ހިތްވަނީ ބޮޑުތަކުރުފާނު ވާހަކައިގަ އެ މީހުން ނަގާފަ އެތިބަ ގޮތަށް ބަލާއިރުގަ މިހާރު މިސާލަކަށް ޚަތީބު ތަކުރުފާނުގެ ބަޔަށް އައްބާސް އިބްރާހިމް، ދެން ދައިތާފުޅުގެ ބަޔަށް އާމިނަތު ޒާހިރާ. ދެން އެގޮތަށް އެހެން ނަގާފަ ހުރިއިރުގަ އެ ބޭބޭފުޅުންނަކީ ހަމަ އަޅުގަނޑު ބުނާނީ ހަމަ ވަރަށް ދެން އެކަމާ އެކަށީގެންވާ ބޭފުޅުންނޭ. ދެން ބުނާނެ ކަމެއް ނެތޭ ބުނާހާ ވަރަށް ރީތިކޮށް ލިޔެފައި ސްކްރިޕްޓެއް އޭތި. ދެން އަނެއްކާ އޭގަ ހޮވާލާފަ ތިބި މީހުން މިސާލަކަށް ހަސަން ތަކުރުފާނަކަށް ޝާކިރު، މުހައްމަދު ތަކުރުފާނަކަށް އާދަމް ޒާހިރު، ދެން އަލި ތަކުރުފާނަކަށް އިބްރާހިމް މޫސާ. ދެން އެގޮތަށް އެހެން މީހުން ނަގާފަ ތިބިއިރުގަ ދެން އެއާ ދޭތެރޭގަ އަޅުގަނޑު ހަމަ ބުނާނީ ހަމަ އޭރުގަ ދެން ހަމަ ލިބެން ތިބި އެންމެ ރަނގަޅު އެންމެ އެކަށީގެންވާ މީހުންނޭ އެޔަށް ހޮވާފަ އެތިބީ. ދެން އެ ހޮވި ބޭފުޅަކަށް ހަމަ ވަރަށް ޝުކުރު ދަންނަވަން ޖެހޭ ހަމަ. ދެން މިހާރު އަޅުގަނޑުމެންނާ ވަކިވެ ގޮއްސަ ހުތީ ހަމައެކަނި ވިޔަޒޯރު، އެއީ އަލްމަރްޙޫމް ޗިޅިޔާ މޫސާނިކު. ދެން އޭނަގެ ރޯލަކީ ވެސް ހަމަ މީހަކު ހަމަ ފާހަގަކޮށްލެވޭ ކަހަލަ ވަރަށް މުހިއްމު ރޯލެއް. މިހާރު މީ އަޅުގަނޑުމެންގެ މީ އަނެއް ޣާޒީ ބަންޑާރައިން ވާހަކަ، ބޮޑުތަކުރުފާނު ވާހަކަ، ދެން ސްކްރިޕްޓް ވެސް އޮތީ ހުސެން ޝިހާބް ލިޔުއްވާފަ އިނގޭތޯ. ދެން އަނެއްކާ އަޅުގަނޑުމެން ބަލާލާއިރުގަ ކަނބާ އައިސައަކީ އަލިރަސްގެފާނުގެ ކުރީގެ ހުވަފެން އަނބިކަނބަލުން. ދެން އޭނަ ކާން ބައްލަވާތީ ވިޔަޒޯރަށް ކާން ބައްލަވާތީމަ، އޭގެ ތެރެއިން އެއާ ގުޅުމެއްގެ ސަބަބުން މުހައްމަދު ތަކުރުފާނާ ވިޔަޒޯރުގެ ގުޅުން އަނެއް ލާމެހިގެން ދިޔައީ. ދެން އޭގެ ތެރޭގަ ކަނބާ އައިސާގެ ވަރަށް ބޮޑު ބައެއް އެކުލެވިގެން ދިޔަ. ދެން އެހެންވެ އެ ހުރިހާ އެއްޗެއްގެ ގުޅުމާ އެ ހުރިހާ ކަމަކާ އެއްކޮށް ވަރަށް ރީތިކޮށް އެކުލަވާލެވިފަ އޮތް ވާހަކައެކޭ. ވަރަށް މުހިއްމު ބޭކަނބަލެއް ޒުހޭރާ. އަޅުގަނޑުމެން ހަގީގަތުގަ ހުސެން ޝިހާބަކަށް ވެސް އަދި ދެންމެ ތި ވިދާޅުވިހެން މި މަންޒަރު ރާވާގެން ވާހަކަ ދެއްކުމާ ބެހޭގޮތުން އިރުޝާދު ދެމުން ދިޔައިރުވެސް އަޅުގަނޑުމެންނަކަށް ނުޖެހޭނުތޯ މާބޮޑު މިވެނި ގޮތަކަށޭ ރާގު ގެންގުޅުއްވަން ވާނީ އެހެން ދަންނަވާލާކަށް ވެސް. އެއީ އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު އަނެއް ފަސޭހަކަމެއް އިނގޭތޯ. އެއީ ހަގީގަތުގަ މި ދެންނެވީ އާންމުކޮށް ދިވެހި ބަހުން ވާހަކަ ދައްކާ، ގިނަ ގިނައިން ވާހަކަ ދައްކާ އަންހެނުންތަކެއް އެ ދުވަސްވަރަކު އަދި ނުވެސް ނެތް. ނުވެސް ނެތް. އެހެން ނަމަވެސް އަޑުގެ މުވައްޒިފުންތަކެއް އެހެން ނޫންތޯ، ދިވެހިރާއްޖޭގެ އަޑުގެ މުވައްޒިފުންތަކަކީ އެގޮތަށް ހަމަ ވާހަކަ ދައްކާ ހަދަން އަބަދުވެސް އެބޭފުޅުންނަށް އެ ޑްރާމާ އެއްޗިހި ކުޅުއްވާ އެކަހަލަ ހުރިހާ ކަމެއްގެ ތެރޭގަ އުޅުއްވާ ޚަބަރު ވިދާޅުވެ އެހެން އުޅުއްވާ ހެއްދެވީމަ ވީގޮތަކީ ޒުހޭރާމެން ކަހަލަ މި ހުރިހާ ބޭފުޅުންނަށް ރާގާ ފާޑުވެރިކަމާ މި ހުރިހާ ކަމެއް އޮތީ ލިބިވަޑައިފަ. އެއީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން މި ފިލްމު ތައްޔާރު ކުރުމުގަ ލިބުނު ވަރަށް ބޮޑު ނަސީބެއް. ދެއްތޯ؟ މަރްޙޫމް ކޮލި ހަސަންމަނިކު އޭރު އިންފޮމޭޝަން ޑިރެކްޓަރަކަށް ހުންނެވީތީ، ހަސަންމަނިކަށް ދަންނަވާލީމަ ހަސަންމަނިކު މި ދެބައި ގުޅާލަދެއްވީ ނޫންތޯ؟ ހަގީގަތުގަ އެހެންވެގެން މިހާ ރަނގަޅަށް މި ދެންނެވީ ހުރިހާ، އަޅުގަނޑު ޓެކްނިކަލް ވާހަކައެއް ނޫން މި ދައްކަނީ. އެބައި ދެން އޮންނާނީ އޭރަކު އަޅުގަނޑުމެންގެ ހުރި ނޮލެޖާ އަދި އިކްވިޕްމަންޓާ އެއްޗިއްސާ ގުޅިފަ. އެހެންނަމަވެސް މި ބޭފުޅުންގެ، އެކި އެކި ބޭފުޅުން އެ ގެންގުޅުއްވާ ތަފާތު ރާގު ގެންގުޅުއްވާ ވިސްނާލައްވައިފިއްޔާ އިނގިވަޑައިގަންނަވާނެ އެހެން ނޫންތޯ؟ ސިއްތިމާވާ ގެންގުޅުއްވާނީ ވަކި ގޮތަކަށް، އެ ޝާހީ ގޮތެއް ހުންނާނެ. ކަނބާ އައިސާގެ ހުންނާނެ ތަންކޮޅެއް ބޮޑާފުޅުގެ ގޮތެއް، އަބުއި ގޮތެއް. އެހެން ނޫންތޯ؟ ދެން މި ތިން ތަކުރުން އެ ބޭފުޅުން ވާހަކަފުޅު ދައްކަވާނީ ހަމަ މުޅިން އަދި އެހެން ގޮތަކަށް. އެހެން ގޮތަކަށް. އެހެން ނޫންތޯ؟ އެހެންވީމަ، އެއީ އަޅުގަނޑު ކޮންޝަސްލީ ކުރި ކަމެއް ނޫން އިނގޭތޯ. އެބޭފުޅުން އެބޭފުޅުންގެ ރޯލަށް ވިސްނަވައިގެން ކުރެއްވި ކަމެއް. އެހެންވީމަ، ޝާކިރުގެ ބައިވެސް ދެއްތޯ؟ ޝާކިރު އޭގެ ރާގާ ހުރިހާ އެއްޗެއް ވިސްނާނީ އަނެއްކާ ތީ އެންމެ ހަގު ބޭފުޅާ ކަމަށް ވާތީ. އެހެން ނޫންތޯ؟ އެހެން ބޭފުޅުންނަށް ކުރައްވާ ގަދަރު ވެސް އެ ރާގުން ވެސް ފެންނާނެ. އެއީ އެ ވާގޮތަކީ. އެހެންވީމަ. އޭރު ދެން އަޅުގަނޑުމެންނަށް ދިމާވި ގޮތަކީ ތި ވިދާޅުވި ހުސެން ޝިހާބް ކުރީގަ ވިދާޅުވިހެން މަޖީދިއްޔާ ގޯލްޑަން ޖުބިލީ ނިންމި އިރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ސްޓޭޖް ޝޯއެއްގަ ބައިވެރިވެ، އެކަމުގެ ތެރޭގަ އުޅެން ދިމާވި ސައިކުރާ އިބްރާހިމް ނައީމުގެ ބެއްލެވުމުގެ ދަށުން ޝޯ ބޭއްވުނީ. އެހެންވީމަ ނައީމް ވެސް ވަރަށް ބޮޑު އެހީތެރިކަމެއް އަޅުގަނޑުމެންނަށް މިކަހަލަ އެއްޗެހި ކުޅުމުގަ ދެއްވާފަ އޮތުމާ، އޭގެ އަލީގަ އަޅުގަނޑުމެންނަށް އަންނަން ދިމާވުމާ، އަނެއްކާ ހުސެން ޝިހާބަކީ މި ފަންނުގަ ކޮންމެސް ވަރަކަށް ކިޔަވާ ވިދާޅުވަން އުޅުއްވިއިރު އުޅުއްވާ ހުންނެވި ބޭފުޅަކަށް ވުމާ، މިކަހަލަ ހުރިހާ ކަމެއްގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ލިބިފަ ހުރި މަދު ތަޖުރިބާގެ އަލީގަ ނުވަތަ ލިބިފަ ހުރި މަދު މައުލޫމާތުކޮޅުގެ އަލީގަ އަޅުގަނޑުމެންނަށް ވީ ވަރު މި. އެހެން. ދެން މި ދެންނެވި މީގަ ހަމަ ބަލަން ޖެހޭނެ ދެއްތޯ، ލިބޭ އެންކަރޭޖްމަންޓަކީ. އަޅުގަނޑުމެން މީ އަދި ސަރުކާރުގެ ވަކި ޑިޕާޓްމަންޓެއްގެ ދަށުގަ އޮތް އަދި ވަކި އޮފީހެއް. އެހެން ނޫންތޯ؟ އެހެންނަމަވެސް، އެ އޮފީހުގެ ހައިރާކީއަށް ބަލައިގެން އަޅުގަނޑުމެންނަށް އެވަރުގެ އެންކަރޭޖްމަންޓެއް ލިބުނީ. ހަސަން މަނިކުމެން ކަހަލަ ބޭފުޅުން ތާރީޚާ ކަންތައްތަކާ ބެހޭ ގޮތުން ވަރަށް، ކީކޭ ދަންނަވާނީ، ވަރަށް ބޮޑެތި ރިސާޗް ވެސް ކުރައްވާ ތިއްބެވި ބޭފުޅުން އެކަން އަޅުގަނޑުމެން ކުރިއަށް ދެއްވީމަ. އެހެން ނޫނިއްޔާ މީ ވަރަށް މިތަނަށް ވަޑައިގެން ހަސަން މަނިކު އުޅުއްވާ ނޫންތޯ އޭރު ކަން ހިނގާ ގޮތާ ނުހިނގާ ގޮތާ ބައްލަވާ. މި މަންޒަރު، ބައެއް މަންޒަރުތައް ނަގަމުން ދިޔައިރު އެހެން ނޫންތޯ ސަރުކާރުގެ ހަމަ މަތީ ރައީސުލްޖުމްހޫރިއްޔާ އޭރު ހުންނެވި. މައުމޫން ވެސް ވަޑައިގެން. އަޅުގަނޑު މި ދެންމެ ދެންނެވި ހުރާގެ މަންޒަރު ދެއްތޯ؟ ހުރާގެ މަންޒަރު ހަނދުމަފުޅު ހުންނާނެ. ހުރާގެ މަންޒަރު އަޅުގަނޑުމެން ނަގަން ތިއްބަ ނޫންތޯ ރައީސް މައުމޫން ވަޑައިގަތީ ވެސް. ޒިޔާރަތް ކުރެއްވި ހުރޭ އެއީ މި ރާއްޖެތެރެއަށް ކުރައްވާ ޒިޔާރަތެއްގެ ތެރެއިން ހުރޭ ވަޑައިގެންނެވި ދުވަހަކާ ދިމާވި. ކަމާ ކަންފަށާ މިކަން ބައްލަވާކަށް ނޫން. އެހެންނަމަވެސް ދެން ވަޑައިގަތީމަ ލިބޭ އެންކަރޭޖްމަންޓް އޭރަކު ހުންނެވި ވެރިޔަކު ދެއްތޯ މިހާ މުހިއްމުކަން ދެއްވީމަ އެ ލިބޭ އެންކަރޭޖްމަންޓްގެ ތެރޭގަ މިކަން ކުރެވުނީ. އެހެންނަސް ދެން އަނެއްކޮޅަށް ބަލާއިރު، މި ބޭފުޅުންނަކީ އެހާ މަތީ މަޤާމްތަކެއްގަ ތިއްބެވި ބޭފުޅުން ކަމަށް ވާތީ، އެއްކަ ފޮލޯ އަޕް އަޅުގަނޑުމެންނަކަށް ދެން ތިންވަނަ ބައެއް އަދި ހަތަރުވަނަ ބައެއް ހެދުމުގެ ނަސީބެއް ނުލިބުނު. ނުލިބުނު. އެ ބޭފުޅުންގެ ބިޒީ ކަމާ. މި ފިލްމުގެ އަޅުގަނޑުމެންނަށް މި ތައްޔާރު ކުރެވި މި ތަންކޮޅު ކިތަންމެ ކުޑަ ނަމަވެސް، މި ބައި ބަލާލީމަ އަޅުގަނޑުގެ ހިތުގަ ވަރަށް އާދަޔާ ޚިލާފު އެހެން ޝުޢޫރެއް އެބަ އިޙްސާސް ކުރެވޭ. އިނގޭތޯ؟ އެއީ 46 އަހަރު ދުވަހު ކުރީގެ ވާހަކަ މި ދެކެވެނީ. އެކަމަކު އޭރު ވެސް މީން އަޅުގަނޑުމެންނަށް ގެނެސްދޭ ވަރަށް ވަރުގަދަ މެސެޖެއް. އެއީ މި ކޮންމެ ބައެއް އަދާކުރި ކޮންމެ މީހަކު، އެ އަދާކުރެއްވި ކޮންމެ ބޭފުޅަކު، ވަރަށް އާދަޔާ ޚިލާފު ޤައުމީ ރޫޙަކާ ޤައުމީ ޖޯޝެއް އެބަ ހުއްޓޭ. މީގެ ތެރެއިން ލިބިވަޑައިގެންނެވި މާބޮޑު މަންފާއެއް އެއްވެސް ބޭފުޅަކަށް ނޯންނާނެ. ހަމައެކަނި ސްކްރީނުން ފެންނަ ފެނުން ފިޔަވާ. އެހެން ނޫންތޯ؟ އެކަމަކު ކޮންމެ ބޭފުޅަކު ވެސް ގަޑި ޖެހުމެއް ނެތި، ހުރިހާ ގަޑިތަކެއްގަ ހާޒިރުވެވަޑައިގަންނަވައިގެން، ރަށުން ބޭރަށް ވަޑައިގަންނަވަން ވެއްޖެ، ރަށުން ބޭރަށް ވަޑައިގެން އެ ކުރެއްވި މަސައްކަތްޕުޅު. ހުސެން ޝިހާބް ތީ އެކަމުގެ އެންމެ ބޮޑު އެއް ތަޖުރިބާ ކުރެއްވި އެއް ބޭފުޅެއް. އަޅުގަނޑުމެންނަށް މިކަމުގަ މި އުޅެވުނީ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް އުޅެވުނީ އެބޭފުޅުންގެ ތަރުހީބު ލިބިގެން. އިނގޭތޯ؟ ދެން އެ މަގާމްތަކުގެ ވާހަކަ މިހާރު ނުދެއްކިޔަސް ވެސް ހަގީގަތުގަ މިދެންނެވި ރާއްޖޭގެ ވަރަށް ބޮޑެތި ކަންތައްތަކެއް ހިނގާދިޔަ ދުވަސްވަރަކީ ދެއްތޯ؟ މައުމޫންގެ ވެރިކަން ބައްޓަންވެގެން އައި ކުރީގެ ހުންނެވި ވެރިޔާ ވެރިކަން ނިމުނު ހިސާބުން. އެބޭފުޅާޔާ ބައެއް ކަންތައްތަކުގަ ވަރަށް ތަފާތު. ތަފާތު. އެހެން ނޫންތޯ؟ އެއްވެސް ރައީސަކާ އަޅާކިޔަނީކީ ނޫން އަޅުގަނޑު. އެހެންނަމަވެސް ދެން ފެށުނު އާ ދައުރެއްގެ ތެރޭގަ އާ ގޮތްތަކެއް. އަނެއްކާ މީ އެއްކަލަ ގައުމީ ދުވަސް ފާހަގަ ނުކޮށް އެތައް ޒަމާނެއް ވެފަ އަނެއްކާ ގައުމީ ދުވަސް ފާހަގަކުރަން ފެށި ދުވަސްވަރު. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެއާ ޤައުމީ ޖޯޝާ އެ ހުރިހާ އެއްޗެއް އާދަޔާ ޚިލާފު ގައުމީ ރޫޙެއް އަޅުގަނޑުމެންގެ އެބަ ހުރި ދެއްތޯ؟ އެ ޤައުމީ ރޫޙު އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް މިންވަރު މި ފިލްމް ބަލާލީމަވެސް އަޅުގަނޑުމެންނަށް. އަޅުގަނޑުގެ ހުރިހާ ވެސް އުއްމީދަކީ އަނެއްކާ މިއަދު ދެން ރިޕީޓް ވެގެން މި ދިޔައީ ދެތިން ހަތަރު ސީން ދެއްތޯ؟ އެހެންނަމަވެސް މި އެއްޗެހި ބައްލަވައިގެން އަދި މިހާރު ދެން ބޭފުޅުން ބޭނުންފުޅިއްޔާ މީގެ އިނގިރޭސި ތަރުޖަމާ ވެސް އެބަ އޮތް. އެ އަޅުގަނޑުމެން ސްކްރީން ޕްލޭއަކަށް ބެލި އަނެއް ދިޔުމުގެ. އެވެސް ވިދާޅުވެގެން ހަގީގަތުގަ އެހެން ފެނޭ ދެއްތޯ؟ އެ ޒަމާނުގަ ވެސް ދިވެހިން ދިވެހި ބިން ދެކެ ވާ ލޯތްބާ އެހުރި ދެއްތޯ؟ އިހުތިރާމާ. މީގެ ތެރެއިން ދެން އަޅުގަނޑުމެންނަށް އެހިސާބަށް ނުދެވުނީ. އެހެންނަމަވެސް މީގެ ތެރެއިން އެއް ބޭފުޅަކު ދެއްތޯ؟ ހަމަ އާއިލާއަށް ވިޒިޓް ކުރައްވަނިކޮށް އަވަހާރަވި. އަވަހާރަވި. އެހެންވީމަ އެކަހަލަ ބައިވަރު ކަންތައްތައް އެކުލެވޭ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު، ކީކޭ ދަންނަވާނީ، ހީރޯ ނޫނީ ބަތަލްގެ ވާހަކަ މި ވާހަކަ. އާދެ، ހަނދާންތަކާއެކީގަ އަޅުގަނޑުމެން ދެން މިއަދު މި ހިސާބުން ވަކިވެލަމާ ދެއްތޯ؟ އަނެއްކާވެސް ޤައުމީ ދުވަހުގެ އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ މިހާ ދުވަސް ވެދާ އަޅުގަނޑުމެންނަށް ހަމަ އެއްތަނަކުން ހަމަ އެއްކަލަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަން އުޅުނު ސްޓޫޑިއޯ ތެރެއިން ބައްދަލުވުމުގެ ފުރުސަތު ލިބުނީމަ. މި ސްޓޫޑިއޯ ތެރޭ ވަރަށް ނޮސްޓެލްޖިކް ވަގުތެއް މި އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތޭންކް ޔޫ.